রাজসমীরে নন্দী ঘোষ তেজি হরি দেউলে প্রবেশ হই পিতবাস ডাকন্তি কোমল করি গো উঠ বারে ফিটাই ধিও কবাট শীতে কম্পিলানি আম্ভ উষ্ঠ আম্বে পাইলুনি বড় কষ্ট গো উঠ। প্রভু বাণী শুনি লক্ষ্মী ঠাকুরানী দাসী গৃহকারী কহি কলা মুখ প্রায় বচন শুভুচি কবাট দিল মুকাই গো দাসী তাঙ্কু ভিতরে নদীয় বসি চেত পুতনা চন্দি বিনাশী এবে আসুচন্দি পেজি বসি গো দাসী। লক্ষ্মীঙ্ক বচন শুনি ভগবান বলন্তি শুণবো নারী অতি নিরাশ ন করি আস কবাট ফিটা সুন্দরী গো সখী আম্বে বাবতাসরে দুঃখী আম্ভ শরীর গলানি সুখী হৃদে দয়া বসই না হিকি গো সখী। প্রভুঙ্কর বাণী লক্ষ্মী দেবী শুনি বলন্তি শুনসি বসি নবদিন যাত্রা নন্দী ঘোষ চড়ি অধিক কি সুখ অচি সে দেখ লক্ষ্মী লোক চাহু দিবে মুখ পড়ু দিক ছত্র বই দেখ শোভা পাউ দিব কলা মুখ সে দেখ। হেমন্ত বচন শুনি ভগবান বলন্তি শুণ সংঘাত দ্বাদশ মাসরে ঘোষ যাত্রা থরে তহি পাই কুপচিত গো বারে 12 মাসে ঘোষ যাত্রা থরে তহি পাই কহ কুপরে তুম্ভ ভাষা সহিলু শরীরে গো বারে। বলন্তি কমলা সুনন্দলা ন কহ হেমন্ত বাণী সত্যতে তয়া দ্বাপর কলি যুগ ঢালো মুখ ছনি জানি হে যাও কাষ্ট পাষাণ মোরাই দেহ যেতে কহিলে লজ্জা ন পাও আউ কাহি তুম আম্ভ স্নেহ যাও। বলন্তি শ্রীপতি শুণ আগো সতী অতি নিষ্ঠুর নুহ অনেক প্রকারে কহু অছুবারে শরীরে দয়া নব গো প্রিয়া তুম্ভ নারীঙ্ক নিষ্ঠুর হিয়া আম্ভ ঠারে নাহি তুম্ভ দয়া কেতে কষ্ট সহিলানি কায়া গো প্রিয়া। প্রভুঙ্কর বাণী শুনি ঠাকুরানী বলন্তি শুন হে হরি মিছে হে বলুছ দেহে সহু কষ্ট মিথ্যা বচন তুমরি হে শুন দেহ পাষাণ অধিক টাণ দুঃখ ন বাধই শ্রবণ আম্বে ন শুনু তুম বচন হে শুন। কি রুদ্র নন্দিনী বাণী প্রভু শুনি বলন্তি শুণবো তুম্ভে পূর্ণ স্বর্ণ অলঙ্কার পাট পীতাম্বরী বস্ত্র আনি দেলু আম্ভে গো আর গলা কই মুকুতার হার নাসা বসনি শোভা অপার সোনা চুড়ি হস্ত কই সার গো আর। পুস্তক বাণী শ্রবণে শুনি বলন্তি শুনসি ধর আয় অলঙ্কার যেতে কবে ভার সুভদ্রন কুশয় কর হে প্রিয় অলঙ্কারে নাই আম্ভ প্রিয় তুম ভৌমি হস্ত হে দিয় তাঙ্কু ঘেনি যাত্রা করু সাহ হে প্রিয়। বরুণ নন্দিনী বাণী প্রভু শুনি বলন্তি শুণ কমলা বালুত ভৌনি সঙ্গে নেলু পুনি তহি তুম্ভে মায়া হেলা গো কহ তুম্ভ স্ত্রীঙ্ক পাতক দেহ এতে অহংকার তুম্ভে বহ যাহা কহিল সহিলা দেহ গো কহ। লক্ষ্মী দেবী কহি শুন ভাবগ্রাহী যাহা
কহিল কি সত যাহাকু কহিল বালুত ভৌমি সে তো শুণ বড় হে হরি সে তো ত্রিলোক্য পারে সংহারি তাকু সংসারে কে অছি সরি আউ এ কথা ন কহ ফেরি হে হরি। बोलती श्रीधर शुण नारी वर अधिक कहबू केते बचन प्रकाशी सिंह द्वारे बसी देह थरिलाणी शीते गो केते तुच्छा कथा को झगड़ा एते जेते झिंगासी कहिल मते बेगे बाहुर हे जगन्नाथे हे केते। जगत करता बाणी शुणी माता बोलती शुण हे देव बा पाणी झार ए देख मातर शरीर को दुख हे बखी सत्य मिथ्या वचन नाही पेते आ भंडी कथा कहुअछ केते बेगे बाहुरी हे जगन्नाथे से की सते। जगन्नाथे कही शुण प्रिय सही उपासी देह आम्भर 60 पौटी भोग नाही अंटी बाल भोग को धीर गो छाड़ तुम्बे आंब तहु अट बड़ तुम्ब शरीर पाषाणु गाढ़ तुच्छा कथा को करी झगड़ गो छाड़। बोलती कमला सुन नंद बोला न कह हेमंत बाणी क्षुधा तुषा मानन बाधे अंगेन तुम कथा अच्छी जानी हे जाओ जेते कहिले लज्जा न पाओ आंभ आगे हानाही कम्भे अट बड़ घर पुओ तुम भौमी की संगे नियो हे जाओ। अति निष्ठुर शुणी चक्रधर बलराम मुख चाहि तुम्बे बा कहिले कबाट फेरिब वरुण राया तो नहीं हे हरि तुम्बे वचन कहूछ टाली आंब कथा को हुए प्रज्वली पछ आड़ को देवनी खाली हे हरि। बलदेव बाणी लक्ष्मी देवी शुणी नास्ति करी न पारिले दासी की हकारी हस्त देले ढाली कबाट पिटाई देले से हरि विजे कले धीरे धीरे करी देखी अंतरी से हरि। श्री कृष्ण वचन शुणी संकर्षण बोलती शुण कोमला घोष यात्रा सारी ओइलुणी फेरी तई गुण हेला से हट बेगे फिटाई दियो कबाट तुम्बे बड़ घर झियो बट से हट। तीनी मूर्ति से जे सिंहासने विजे कले क आनंद होई बामे बलभद्र मध्य सुभद्रा डाहाणे कमला साई से हरि धूप दीप नैवेद्य करी लोके शरण जाती फुंकारी सर्वघटरे अछंती पुरी से हरि। देउल सोधिन जे विधि सारिन जे जहा पुर गले झार कृष्ण दास मागई शरण प्रभु पाद पद्म तले ठारे जहा हेला प्रभु कृपारे दोष न धरिब साधु नरे लेखा शेष हेला सुज्ञान रे देउले सोधिबा जे विधि सरिबा सरिन जे जहा पुरबु गले छार कृष्ण दास मागई शरण प्रभु पाद पद्म तले से ताए जहा हेला प्रभु कृपारे दोष न धरिब साधु नरे लेखा शेष हेला सुज्ञान रे से परे।